อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปูชาจะปูชนียานัง เอตมังคลมุตตมันติ ขอนอบน้อมต่อพระรัตนตรัย ขอนอบน้อมต่อพระสงฆ์ พระเถรานุเถระ ขอถวายความนับถือพระสงฆ์ทุกรูปที่มาร่วมในงานในวันนี้ ขอเจริญพรญาติโยมทั้งหลาย ที่มาปฏิบัติธรรม มาฟังเทศน์ ทำวัตรสวดมนต์ ถือว่าเป็นบุญเป็นกุศลของพวกเรา เอามือ ขอเปลี่ยนไมค์เลย คือมื้อนี้ได้มีโอกาสมาเห็นญาติโยมอีกครั้งหนึ่ง ทุกปีก็มาทุกปี ปีนี้บ่ได้ไป คือวัดป่าศรีอรุณก็บ่ได้ไป เพราะว่าตอนนั้นนอนอยู่โรงพยาบาล บ่ได้ไป วัดใต้เมืองราศีก็บ่ได้ไป อาจารย์พระครูเพิ่นโทรไปบอกเมื่อวานนะ ดีใจ แต่โดยมากก็อยากจะพักผ่อน พ่อหมอเขาอยากให้พักผ่อน คือให้ดูแลสุขภาพร่างกาย ผ่าตัดเมื่อวันที่ 19 เดือนธันวา มาตัดไหมเมื่อวันที่ 7 มกรา เขาบ่ได้ผ่า เขาส่องกล้อง เขาก็หยิบเอาแก๊ปเปิลหยิบไว้ ก็คืออาการก็ดีขึ้นเรื่อยๆ แต่ว่าการไปการมาระมัดระวัง ต้องใส่เข็มขัดรัดสเตงให้มันแน่น เพื่อบ่ให้ไปกระทบกระเทือนทางใน 3 เดือนจั่งสิปกติ แต่ว่าอาตมาภาพก็รู้สึกว่าอายุก็มาก ก็การรักษาครั้งนี้ถือว่าอาตมาหายไว ด้วยแรงอธิษฐาน เมื่อเจ็บป่วยไปนอนอยู่โรงพยาบาล ได้คิดฮอดพ่อฮอดแม่ก็คิดทุกมื้อทุกเวลานั่นละ ได้คิดถึงครูบาอาจารย์ นอน ก่อนสินอนก็ฟังธรรมจักรทุกคืนทุกคืน คู่มื้อนี่ก็ยังฟัง เพื่อว่าตั้งจิตอธิษฐานด้วยบารมี บวชมา 52 ปี ก็ตั้งอกตั้งใจว่าคุณงามความดีใดมีก็ให้บันดลบันดาลสุขภาพแข็งแรง ก็เป็นจั่งบุญอยู่ เป็นจั่งบุญ ญาติโยมครูบาอาจารย์ก็โทรมาถาม มันเป็นอุบัติเหตุของชีวิต มีทุกคน อุบัติเหตุนี่มันเกิดขึ้นได้ง่ายๆ ยกตัวอย่างเช่น ยายหนึ่งอยู่กับหลาน อยู่กับหลาน เอากันอยู่กินข้าว หลานน้อยๆ 3 ปี หลานน้อยๆ พัดลุกไป ย่างออกไปทางหลังบ้าน แม่ใหญ่ลาวก็นั่งกินข้าว เล่นอยู่ข้าวป้อนหลานนั่นน่ะ จักรถมาแต่ไส แล่นมาตำลาว ตายกับที่ หลานน้อยๆ นั่นปลอดภัย เพราะว่าอิหยังติ มัจจุราชที่มองบ่เห็นโต เคยเขาเว้าในนิทานละครตะกี้ สมัยตะกี้ มันถืกสมัยคู่มื้อ อาตมานี่เป็นคนย้านรถ มื้อหนึ่งไปเมืองจันทน์ ไปงานศพหลวงพ่อใหญ่เมืองจันทน์ กลับมารถเก๋งมันแล่นตัดหน้า รถเก่าๆ ห่างกันอยู่บ่พอคืบ จนบอกให้โชเฟอร์จอด มันไปบ่ได้นะ คือเฮาตกใจ เคยเห็นพระที่ถูกรถชนนี่หลาย แล้วก็พระไปชนเขาก็มี ก็ย้านเห็น ย้านถืกตอนฮ้ายคือเจ้าของ จั่งว่าคู่มื้อนี่ไปมาๆ นี่โชเฟอร์เขาก็ระมัดระวัง บ่ไปฟ้าวมาฟ้าว ไปค่อยไปค่อยมา นี่คือเว้าเรื่องให้ฟัง ก่อนเข้าพรรษาที่แล้วมา พาพระเณรไปทำวัตร คือไปทำวัตรประเพณีนั่นล่ะ ไปวัดปากน้ำ เพราะว่ามีพระมีเณรเฮาอยู่หั่น ไปฮอดเจ้าคุณเพิ่นท้วง หลวงพ่ออายุหลายปานใดปีนี้ ผมปีเดียวกับพระเจ้าแผ่นดินแล้ว 95 ฉะนั้นหลวงพ่อเฮ็ดบุญอายุแหน่เด้อ คันซั้นปลายปีสิมี สิเจ็บสิป่วยเด้อ ว่าซั่น ก็คิดอยู่ว่าสิเฮ็ดบุญวันที่ 10 กุมภา 68 เนี่ย คิดไว้ มันบัดคือจั่งแม่นคัก ก็บ่แม่นว่าเพิ่นเก่งทั้งหมอดูหมอหยัง มันเป็นแนวที่ต้องมาบ่งบอกมาบอก คนเฮานี่ พ่อแม่เฮาคนโบราณนี่ ถ้าขี้เกียมมันแจ๋ปากแจ๊บๆ ลงเฮือนนี่ เพิ่นบ่ให้ไป ไก่ขันกระตากท้วงลงเฮือน เพิ่นก็บ่ให้ไป หมามันเห่า เพิ่นก็บ่ให้ไป มันเป็นหยัง มันเป็นลางบอกเหตุ แต่มันต่างกันกับคู่มื้อนี่ แต่ก่อนนี่ไก่ป่าบินผ่านบ้านนี่ เขาเจ้าเอาบุญบ้าน นกกดนกหยังมาฮ้องอยู่กลางบ้าน เขาเจ้าเอาบุญบ้าน เดี๋ยวนี้นกกดมาฮ้องอยู่ในบ้าน นกกดนกกระทามาฮ้องอยู่นำคนอยู่นำบ้าน ได้ถือนิสัยบ่ได้ แต่บางอย่างนี่ก็ถือ ฉะนั้นก็จั่งว่าเว้าสาระธรรมะให้ฟังก่อน แล้วค่อยฟังธรรมะ ติดตามข่าวสารทางวัดป่าโนนกุดหล่มอยู่ อาตมาก็นั่งคิดอยู่ สุขภาพแฮ่งบ่ดี แฮ่งบุก พาพระพาเณรบุก บางสองสามมื้อก็อบรมเด็กน้อย ข้อยก็ฟังเพิ่นเว้าทั้งเทปทั้งไลน์ ฟังหมดครูบาอาจารย์ ฟังมันได้ข้อคิด บ่ได้หลาย เฮาก็ได้น้อย เดี๋ยวนี้ธรรมะบ่ต้องไปหาไกล ถืออยู่มือเฮานั่นล่ะ เปิดเอา ดีบ่ดีเฮาฮู้เบิด เพิ่นเว้าให้เฮาฟัง โดยมากสิ่งที่บ่ดีเพิ่นจะบ่นำมาเว้า โดยเฉพาะพระวัดป่าโนนกุดหล่ม ถือว่าเพิ่นสร้างบุคลากรได้หลายรูป อาตมาเคยไปเว้าให้หมู่ฟังว่า สายปฏิบัติ วัดป่าโนนกุดหล่ม ที่ผมเคยไปฮ่วมไปหยังเพิ่นนี่ ลูกศิษย์ลูกหาเพิ่นตั้งอกตั้งใจ บ่แม่นมีมาตั้งแต่พระบ้านเฮา พระต่างประเทศ อย่างประเทศลาว เพิ่นก็มา ฉะนั้นเฮาเป็นกบนี่ อย่าสิเฝ้าแต่ดอกบัว เฝ้าแต่สระน้ำ ให้พากันเฮ็ด บ่เฮ็ดบ่ได้ก็ให้สนับสนุน คันคิดบ่ได้ก็ให้ซ่อยทำ ทำบ่ได้ก็ให้ซ่อยปฏิบัติ อาตมาจั่งคิดว่าพระหนุ่มๆ วัดป่าโนนกุดหล่ม ไปเห็นลูกเห็นหลานมาบวช มาจากกรุงเทพฯ ต่างจังหวัดมาบวช อยู่นำครูบาอาจารย์ บ่เห็นแก่ความเหน็ดเหนื่อย อาตมาก็ไปปีหนึ่งก็บ่กี่ครั้ง ไปเห็นแล้วบ่เห็นความเหน็ดเหนื่อยแม่ออกคือกัน บ่เห็นแก่ความเหน็ดเหนื่อย เพราะอิหยังตี้เฮา มันหมดเวลา มันหมดไปนำคู่มื้อ หมดจั่งใดติ มันหมดไปเลย เมื่อวานก็หมด มื้อนี้ก็สิหมดไปอีก ฉะนั้นพุทธเจ้าเพิ่นจึงตรัสไว้ว่า อย่าประมาท พากันรีบปฏิบัติ รีบปฏิบัติ รีบขวนขวาย รีบพาย รีบถ่อ คนโบราณเพิ่นเว้าไว้ คันถ้าเฮาพายเฮาถ่อ มันก็ถึงจุดหมายปลายทางไว แต่เฮาบ่ถ่อบ่พาย มันก็ไปบ่ฮอด บัดนี้เว้าแค่นี้ก็ฟังก่อน บัดนี้เข้าหลักธรรมะ เมื่อกี้อาตมายกไว้ว่า ปูชาจะปูชนียานัง การปฏิบัติคือการปฏิบัติบูชา บูชาคุณของพระพุทธเจ้า อาตมาตั้งจิตอธิษฐานไว้ ไปอินเดียสองเทื่อ ในชีวิตนี้ขอให้มาพบพระรัตนตรัย ไปตั้งอธิษฐานอยู่ฮ่มโพธิ์ เอารูปหลวงพ่อเปิ้น รูปหลวงปู่เครื่อง ที่เคยเป็นลูกศิษย์เพิ่น ไปอยู่นำเพิ่น แล้วก็โยมพ่อโยมแม่ ตั้งไว้ฐานต้นโพธิ์ แล้วก็นั่งอธิษฐานอยู่ประมาณจัก 10 กว่านาที คนมันหลาย ขอให้บุญกุศลที่มาพุทธคยาครั้งนี้ เป็นครั้งที่สอง มีบุญวาสนาบารมี ขอให้ได้มากราบมาไหว้อีก ตั้งใจ การปฏิบัติบูชานี่คือบูชาคุณของพ่อของแม่ คุณของพระพุทธเจ้า คุณของพระพุทธเจ้านี่มากมายก่ายกอง แต่วันนี้สิเว้าไปกะ มันสิถืกจริตหรือบ่ถืกจริตก็ฟังไป มื้อนี้กะอาจารย์ไพวัน เจ้าคณะตำบล เจ้าอาวาสวัดจาน เพิ่นก็มาต้อนรับ เพิ่นเป็นเจ้าคณะผู้ปกครอง เพิ่นบ่เคยถิ่มดอก งานจั่งซี้ ดูแลงานการคณะสงฆ์ก็มีหลาย ก็ขอขอบใจ ที่เว้าไว้มื้อนี้สิมาเว้าเรื่องอธิปไตยสาม บ่ว่าพระสงฆ์ บ่ว่าญาติบ่โยม ญาติโยมพระสงฆ์องค์พระเจ้า ถ้าขาดหลักการปฏิบัติอยู่บ่ได้ สิเป็นพระมีอายุพรรษามากก็ตาม ว่าเป็นผู้ฮู้ธรรมก็ตาม เดี๋ยวนี้ผู้ฮู้ธรรมเขาบ่ได้ประกาศดอก เขานั่งอยู่ไสๆก็ได้ แต่ผู้บ่ฮู้ธรรมไปประกาศ คนโบราณเพิ่นบอกว่า บักน้ำเต้าเป่ามันดัง แต่ว่าบักน้ำเต้าคันมันเต็มมันบ่ค่อยดัง บักน้ำเต้าเป่ามันดัง ฉะนั้นจึงมีเสียงกอกๆแกกๆ ได้ยินอยู่ฟงซ้ายหม่องขวา เอาไปเอามาก็ไปตำหนิติโทษครูบาอาจารย์ ในหลักที่จะนำมาเว้ามื้อนี้ก็คือเรื่องอธิปไตยสาม เป็นหยังจั่งเว้าเรื่องอธิปไตย หนึ่ง ธรรมาธิปไตย พระสงฆ์องค์พระเจ้าเพิ่นอยู่นี่ เพิ่นนั่งซื่อนี่ เพิ่นนั่งอยู่ที่สูงที่เฮากราบเฮาไหว้ เพิ่นนับถือพระพุทธ พระธรรม พระสงฆ์ เพิ่นนับถือพระรัตนตรัย เพิ่นนับถือธรรมคำสั่งสอน ข้อแรกที่พระสงฆ์เพิ่นนับถือบอกว่า ทำดีได้ดี ทำชั่วได้ชั่ว ธัมโม หะเว รักขติ ธัมมจาริง ธรรมแลย่อมรักษาผู้ประพฤติธรรม บ่แม่นธรรมสิรักษาพระสงฆ์ พระสงฆ์เพิ่นมารักษาพระธรรม ฉะนั้นพระสงฆ์จึงเป็นผู้เผยแผ่ ในหลักธรรมาธิปไตยข้อนี้ มันจะแสดงถึงความอ่อนน้อมถ่อมตน เห็นแล้วมันน่าชื่นใจ กินทานนำกะอนุโมทนา บ่ตั้งแต่พระสงฆ์แม่ออกคือกัน ไปนุ่งขาวห่มขาว ถือศีลแปด เห็นแล้วมันก็ชื่นใจอนุโมทนา เพราะว่าอีหยัง คนที่ประพฤติธรรมคือได้แก่ผู้เห็นภัย ผู้แสวงหาความสุข ถ้านั้นถ้าบุคคลผู้ใดก็ตามเป็นพระสงฆ์องค์พระเจ้า เป็นญาติเป็นโยม ถ้าขาดหลักธรรมะแล้วอยู่บ่ได้ แม่นสิวัดใหญ่ขนาดใดก็ตาม บ้านใหญ่ขนาดใดก็ตาม ถ้าขาดหลักธรรมะแล้วอยู่บ่ได้ อาตมาไปงานผูกพัทธสีมาอยู่เมืองอุบล บ้านบัวใหญ่ อำเภอเดช บ้านเขาเจ้า 200 กว่าหลังคาเฮือน มีวัดวัดเดียว เพิ่นสร้างโบสถ์เบิด 150 ล้าน โดยบ่มีกฐินผ้าป่า เป็นจั่งใด เพิ่นออกกันเอง เพิ่นเฮ็ดกันเอง เงินเบิดแล้วก็เอามารวมกัน เพราะว่าอีหยังติ เพราะว่ามหาอยู่หั่นเพิ่นเป็นคนบ่ค่อยเว้า เป็นคนเฮ็ดนะ เป็นคนเฮ็ด เป็นคนเว้า เว้าหน่อย แต่ว่าเฮ็ดหลาย แต่ถืออยู่ในหลักการปฏิบัติ ฉะนั้นถ้าเฮายึดหลักธรรมะ ความสุจริตธรรมแล้ว อยู่หม่องใดก็ตาม บ่อดตาย วัดกะเซาะ วัดกะเป็นที่อยู่ เป็นที่เคารพนับถือ วัดกะสะอาดสะอ้าน ถ้าคนประพฤติธรรมเนี่ย อาตมาเห็นหลายๆ วัด เห็นหลายๆ รูปที่เคยไปอยู่กับอาจารย์พระครูวัดป่าโนนกุดลม เขาอยู่วัดวา เขาก็ลงคลิปลงหยังเห็น อยู่สี่รูปห้ารูป เขาก็ตั้งใจ ปัดกวาดวิหารด่านเจดีย์ เว้ากับญาติกับโยมก็เป็นปฏิปทา แม่นลงเฟซลงไลน์ก็เป็นคำเว้าที่มันเกิดศรัทธา ฉะนั้นในหลักธรรมาธิปไตยนี่ เพิ่นจั่งเว้าไว้ว่า มันได้มาถึงธรรมที่อ่อนน้อมถ่อมตน งดงาม งดงาม ถ้ามีธรรมแล้ว มันงามเอง เฮ็ดจั่งใดแม้แต่บิณฑบาต ยกตัวอย่างเช่นพระอัสสชิ เพิ่นไปบิณฑบาต อุปติสสะมาณพมาเห็น บอกว่า ถามว่าท่านบวชอยู่ในสำนักของใคร ใครเป็นครูเป็นอาจารย์ของท่าน อัสสชิก็ตอบว่า เราบวชใหม่ บวชใหม่ แสดงธรรมบ่ได้ เทศน์หลายบ่ได้ เทศน์บ่เป็น เทศน์หน่อยๆ ก็ได้ พระอัสสชิได้เทศน์บอกว่า สิ่งทั้งหลายจะเกิดเพราะเหตุ จะดับก็ดับเพราะเหตุ นั่นก็คือในเรื่องของธรรม ถ้าผู้ประพฤติธรรมนี่ มันเห็นความสุข บ่ได้เห็นความทุกข์ แม้แต่ความทุกข์เห็นก็ปลดเปลื้องได้นะ นั่นก็คือได้แก่ว่า เฮามองเห็นธรรม ยกตัวอย่างว่าเวลาเฮาเจ็บเฮาป่วย เฮาก็บอกว่ามันเป็นธรรมของสังขาร พ่อใหญ่สองคนน่ะคุยกัน บาดนี้ก็ สังขารนี่ มันเกิดจากธรรมะ พระพุทธเจ้าว่าธาตุสี่ขันธ์ห้านี่ เพิ่นสอนเฮา เห็นเฮานี่เป็นทุกข์ย้อนสังขาร เฮาก็เห็นธรรมนี่ จั่งบอกว่าเกิดแก่เจ็บตายนี่ เห็นทุกคน แต่ว่าอย่างนี้เฮาเห็นเกิดแก่เจ็บแล้ว นั่งอยู่นี่เห็นกันเบิด เกิดแก่เจ็บ แต่ว่าตายนี่ เฮาต้องพ้อ ในข้อหนึ่งที่เว้าไว้ว่า สักวันหนึ่งเราต้องพลัดพรากจากของรักของชอบใจ ตัวนี้หนีบ่พ้น ดังนั้นในหลักสัจธรรมที่ว่า ธรรมาธิปไตย ถือธรรมเป็นใหญ่ บ่ได้ถืออีหยัง บ่ได้ไปไหว้ภูเขาเหล่ากา บ่ไปไหว้ผีไหว้สางนางไม้ ถือปฏิบัติธรรม มีคนหนึ่งไปถามว่า หลวงพ่อคือบ่สร้างพญานาคองค์ใหญ่ๆ โอ้ หมู่เพิ่นไว้แล้ว เพิ่นสร้างแล้ว ให้เพิ่นสร้างซะ คันหาเพิ่นได้ออกลูกออกไข่จั่งสิไปขอนำเพิ่นดอก มันก็จบ เขาก็บ่ถามเฮาอีก เขาว่าเฮาบ่มัก ที่ไปเว้าว่าคนมักนี่ไปห้ามบ่ได้ เฮ็ดนาคน้อยน่ะ นาคใหญ่สุด ตัวละ 700 800 โต เป็นพันโต วัดหนึ่งสิสร้างให้ได้ 24,000 โต เท่ากับคำสอนของพุทธเจ้า ก็เฮ็ดไป คันมีปัญญาเฮ็ด บ่ได้ห้าม หนึ่ง บ่ได้ออกแฮงนำ สอง บ่ได้ออกเงินนำ สาม ก็บ่ได้ไปเบิ่ง เห็นแต่ในคลิปก็เอา เฮาคิดจั่งซั้น เฮาจั่งสบายใจ อย่าไปเอาคนอื่นมาคิดให้ทับจิตใจของเฮา นี่คือหลักธรรมาธิปไตย สอง อัตตาธิปไตย ทุกคนนั่งอยู่นี่ ถืออัตตาเบิดนี่ บ่ก้มหัวอิหยัง บ่ก้มหัวให้อบายมุข พระสงฆ์องค์พระเจ้าคือกัน ไม่ก้มหัวให้สิ่งที่มันบ่เป็นมงคล สิ่งใดที่เป็นอมงคลนี่ บ่ไปก้มหัวให้มัน เฮาก็อยู่สบาย นี่คือได้แก่ว่า เฮาถือตนเฮาเป็นใหญ่เด้ อัตตาธิปไตยถือตนเป็นใหญ่ คือบ่ไปหลงเรื่องความชั่วๆ นั่นนะ แต่บางคนนี่อัตตาธิปไตยถือตนเป็นใหญ่ มีอำนาจวาสนา มีตำแหน่งหน้าที่ปกครองแล้ว ไปข่มผู้อื่น ไปเหยียบย่ำผู้อื่น ไปเหยียบย่ำยีครูบาอาจารย์ ลักษณะนั้นบ่แม่น บางคนมีความรู้ความสามารถแล้ว บ่เป็นคนอ่อนน้อม เหยียบย่ำ ผู้หลักผู้ใหญ่เหยียบว่าคำสอนของครูบาอาจารย์ ที่เพิ่นสอนไว้แล้ว ศิษย์ไว้แล้ว ยกตัวอย่างเช่นจารีตประเพณี บางคนก็บ่มักจารีตประเพณี เช่นสวดศพ 2 มื้อ 3 มื้อก็บ่มัก เฮ็ดจั่งใดเขาพาสวด เขาพาเฮ็ด เขาอยากเฮ็ด ห้ามเขาก็บ่ฟัง บ่ฟังจั่งใดเขาเจ้าก็อยากเฮ็ดของเขาเจ้า เฮาสิไปสวนจั่งใด นั่นคือได้แก่ว่า เราต้องรู้คนคู่มื้อ พระพุทธเจ้าจึงบอกว่า เกิดเป็นคน คนให้ทั่ว ปากไม่ล้น ก้นไม่รั่ว ชั่วไม่เอา เมาไม่มี นี้คือคน คนไปเรื่อยๆ ดูให้เบิ่ง แต่ว่าคันถ้ารู้เจ้าของบ่ออก บอกเจ้าของบ่เป็น ในวุ่นวายโลด อันตราย แม่นสิใหญ่ปานนั้น อาจได้ก็อยู่บ่ได้ คู่มื้อนี่ตำรวจมันมีอยู่ นั่งอยู่นี่มีแต่ตำรวจ โทรศัพท์นี่ อย่างอาตมาเว้าอยู่นี่ก็จะมีผู้บันทึกเสียงไว้ก็มี นั่นมันอันตราย ฉะนั้นจึงเว้าระวังว่า เฮาถืออัตตาธิปไตยนี่ ให้เฮาอย่าไปลบล้างครูบาอาจารย์ ให้ลบล้างคุณงามความที่บ่ดี เช่นว่าอบายมุข ความหลงผิดต่างๆ ความที่บ่เป็นสัมมาทิฏฐิ มันเป็นมิจฉาทิฏฐินี่ เฮาอย่าไปเชื่อมัน เฮ็ดว่าเฮ็ดไปแล้ว เฮ็ดบุญบ่ได้บุญ เฮ็ดบาปบ่ได้บาป อย่าไปคิด เฮ็ดบุญก็ได้บุญ เฮ็ดบาปก็ได้บาป นั่นบ่แม่นมิจฉาทิฏฐิ เป็นสัมมาทิฏฐิ ถ้าคนมองเห็นในส่วนนี้ เฮาจะบ่ไปตกอยู่ในการว่า ไปกล่าวว่าร้ายบุคคลอื่น ฉะนั้นเฮาจึงตั้งอยู่ในธรรม ธรรมของพุทธเจ้า เมื่อเฮาอยู่ใน เป็นคนแล้วนะว่า เป็นคนนี่ต้องอย่าหูเบา เพิ่นบอกว่าอย่าหูเบา แล้วก็อย่าฟังไว เชื่อไว แล้วก็อย่าเป็นคนปากไว ให้พิจารณา พูดต้องพูดดีด้วยนะ พูดต้องพูดดีด้วย แต่ว่าคันถ้าไปพูดให้เป็นโทษ โกรธก็เป็นกรรม บ่ดี ฉะนั้นพระเจ้าบอกว่าให้สำรวมระวัง ในข้อนี้ให้สำรวมระวังที่สุด จะย่างแต่ละก้าว สิเว้าแต่ละคำ ให้มีสติ สติต้องกำกับอยู่ทุกเมื่อ จะเดินนั่งนอน ต้องมีสติ ถ้าบ่มีสติมันจะพูดผิดคิดพลาดโดยตลอด นี่คือความเป็นอัตตาธิปไตย คือความเป็นใหญ่เหนือสิ่งอื่นใด ในสิ่งที่บ่ถูกบ่ต้อง สิ่งที่บ่ดีบ่งาม สิ่งที่ไปหลงในสิ่งที่บ่เป็นมงคล เฮาก็อย่าไปหลง อาตมานี่เฮียนทางไสยศาสตร์ เฮียนหลายเลย หลายครูบาอาจารย์ แต่ว่าเอามาปฏิบัติในเจ้าของ อย่างหลวงพ่อเปิ้นก็ไปเฮียน หลวงปู่ธรรมา วัดสวนหินผานางคอยก็ไปเฮียน หลวงปู่เครื่องก็ไปเฮียน แต่ว่าให้เฮียนแล้วมาฮู้ เมื่อเฮาฮู้ส่วนตัวเฮาเองนี่ บ่สามารถที่จะขยายได้ ก็ขอให้รักษาตัวเอง เพราะว่าไสยศาสตร์ มันจะเป็นสิ่งหนึ่งที่คนเราถ้านำมาปฏิบัติ มันสิฮู้ ถือว่าบ่ประมาท ฉะนั้นครูบาอาจารย์หรือเกจิอาจารย์ครูบาเฮา หลวงพ่อใหญ่เฮาดัง ยกตัวอย่างเช่นหลวงปู่ชา เพิ่นจั่งเว้าหน่อยๆ อาตมายังได้อ่านหนังสือ เพิ่นบอกว่าฝรั่งมาถาม ถามว่า หลวงปู่ หลวงปู่เฮียนจบอีหยัง ฝรั่งคือจั่งมาบวชอยู่นำ หลวงปู่เว้าฝรั่งได้อยู่บ่ ลาวก็บ่ปาก ลาวก็นั่งอยู่โดนๆ บัดลาวสิเว้าขึ้น ลาวก็ได้ว่า งัวควายมันเว้าบ่ได้ มันยังฮู้ภาษาคน แค่นี้ คนที่นั่งฟังนั่น มันได้สติ พระสงฆ์องค์พระเจ้าก็ได้สตินะ งัวควายมันเว้าบ่เป็น มันก็ยังฟังคน แต่ว่าคนคู่มื้อนี่ หนดูสหายะ บ่ฟังพ่อฟังแม่บางคน บ่ฟังกัน เอาแต่เป็นอัตตาเจ้าของ ถืออย่างเดียว กูฮู้อย่างเดียว กูเฮ็ดอย่างเดียว ตัวนั้นแตกความสามัคคี ยกตัวอย่างเช่นบ้านบัวใหญ่นี่ ข เขาถือธรรมเป็นใหญ่ ถือธรรมเป็นใหญ่ผู้เดียว ผู้เฒ่าบ้านผู้เดียวเว้าแล้วแล้ว ผู้เฒ่าบ้านแม่นไผ คือทายกวัด ไวยาวัจกรวัด เว้า เงินเบิดแล้วเด้อ ซื้อปูน เขาเจ้าเก็บกันได้เซ้าละหมื่น เซ้าเดียว บ่แม่นเซ้าละหมื่นนี่ เฮือนเดียวเด้ เฮือนหลายเฮือน เฮือน 200 เพิ่นฉลองโบสถ์ อาตมาไปว่าเก็บกันหลายปานใดฉลองโบสถ์ บ่มีผ้าปมผ้าป่า เขาเก็บกันเฮือนละ 20,000 น้อยๆ ใหญ่เอาเท่ากัน เท่ากันหมด ขนาดเขาเจ้าเคยเฮ็ด เฮาบ่ได้ว่า เขาเจ้าเว้ากันเอง ข้อยก็ไปนั่งอดซ้อน อดซ้อนพระ อดซ้อนโยม นั่งถ่าถวายของพระ นั่นเขาเชื่อธรรม เชื่อครูบาอาจารย์ เชื่อบารมีครูบาอาจารย์นั่นเพิ่นเฮ็ดได้นะ บ่ได้ว่าเบิดน้อยเบิดหลาย พองานแล้วเพิ่นบอกว่าเหลือเงินบักหลาย นั่นก็เพราะว่าหยัง คนถือธรรมะ ถ้าธรรมะนี่มันอย่างว่า เฮาเปรียบเทียบเบิ่งว่า เฮาสร้างเจดีย์นี่ สารจีนี่ อาตมาเคยเว้ากับอาจารย์พระครูว่า ให้มันแล้วช่วงอายุหมู่เฮาเด้อ 2-3 ปีให้แล้ว เดี๋ยวนี้บ่ทันถึง 3 ปีเด้ เฮาเห็นนะ นี่คือได้แก่ว่าธรรม ธรรมย่อมรักษาผู้ประพฤติธรรม เฮาเฮ็ดไปแล้วมันก็ คนก็ฮู้ ก็มาเอง เงินก็มากับคน บ่ได้ไปยาก มันก็มาลักษณะนี้คือกัน ยกตัวอย่างแม่ออก บ้านนี่ล่ะ ผู้เพิ่นนำบุญนี่ เพิ่นนำบุญนี่ คือได้แก่ว่าเพิ่นมีความสุข มีความสุขในการกระทำแบบนี้ 100 คน 1,000 คนนี่สิหายาก จึงบอกว่าบุคคลหาได้ยาก บุคคลหาได้ยาก ก็คือได้แก่ว่าบุคคลที่เสียสละ เสียสละ โยมเพิ่นนิมนต์ครูบาอาจารย์มานี่นะ บัดบ้านอื่นเพิ่นคือบ่ไป คือมานี่ นั่นก็คือได้แก่ว่า เพิ่นเอาธรรมะมาให้ นี่คือได้แก่ว่าธรรมาธิปไตยและอัตตาธิปไตย ข้อที่สาม โลกาธิปไตย โลกาธิปไตยนี่โลก โลกเพิ่นว่าดีนี่ ไปขีดบ่ได้เด้ อย่างว่ากิจกรรมทางวัดป่าโนนกุดดม เพิ่นมีการปฏิบัติธรรมประจำปี ปฏิบัติธรรมแล้ว เพิ่นยังออกจาริกบุญ ประกาศบุญอีก อย่างที่เฮาเฮ็ดทุกปีนั่นน่ะ นั่นก็คือได้แก่ว่า โลกาธิปไตยโลก เขาถือว่าดี อีกอย่างหนึ่ง โลกาธิปไตยในโลก เพิ่นบอกว่า สร้างสา สร้างสาพัฒนา บ่แม่นสร้างแต่คนในเพิ่นเฮ็ด นี่สร้างอยู่นั่งอยู่หมู่นี้ก็สร้างพระ แต่ว่าสร้างวัดสร้างวานั่นสร้างบ่แล้ว สร้างคนก็สร้างบ่แล้ว เพราะว่าบ่แล้วจั่งใดติ หมดองค์นี้องค์ใหม่ก็มีมา ก็มาแต่ลูกจากลูกชาวบ้าน บัดนี้โลกาธิปไตยเพิ่นมาอยู่จั่งใด มาอยู่นำเพิ่นนี่ เพิ่นว่าจั่งซี้เด้ เหตุวัดคองวาไปเฮ็ดลบล้างบ่ได้ ประเพณีวัดแต่ละวัด เพิ่นสร้างไว้ เฮาไปอยู่เฮาก็ตามนะ ไปอยู่แล้วก็ตาม แต่ก่อนอาตมาภาพได้ 2 พรรษา ไปปฏิบัติธรรม หลวงพ่อเจ้าคุณโสภณ อยู่วัดมหาธาตุ เพิ่นเป็นเจ้าคณะภาค 10 ไปปฏิบัติอยู่เดือนหนึ่ง ในเดือนหนึ่งนี่ ตี 3 ตี 4 เพิ่นลุกขึ้นมาปฏิบัติธรรม ปฏิบัติธรรมแล้ว สอบอารมณ์นะ อยู่จนได้เกียรติบัตร ก็สิอยู่บ่ได้ อยู่จนมาครบได้เดือนหนึ่ง กลับบ้าน ก็ได้ข้อคิดแนวทาง ข้อคิดแนวทางในเรื่องการปฏิบัติมาแต่จากพุ้น อาตมาเป็นคนที่แสวงหาในเรื่องการปฏิบัติหรือฟังเทศน์ อย่างหลวงปู่ชานี่ก็เคยได้ฟังเทศน์สดๆ ของเพิ่นน่ะสองเทื่อ แต่ก็ได้ฟังจากครูบาอาจารย์ เพิ่นถ่ายทอดออกมาก็ได้ฟัง ดังนั้นธรรมะจั่งอยู่กับคู่คน ดังนั้นหมู่เฮาในฐานะที่เป็นชาวพุทธ เป็นผู้ที่เกิดมาอยู่ในโลกแห่งความเจริญ เฮาก็ให้เจริญแต่ในธรรม อย่าสิเจริญในสิ่งที่นอกเหตุนอกผล อย่าไปเชื่อโทรศัพท์หลายเด้ คันเชื่อโทรศัพท์หลายแล้ว พัง มีทั้งดีบ่ดี เห็นหมด ดังนั้นสิ่งใดที่บ่ดีเฮาก็เบิ่งไปแล้วก็ผ่านไป อันไหนมันดีเฮาจับมาจดมาจำ ครูบาอาจารย์เฮาเพิ่นสิทธิ์เพิ่นสอนมา ไผก็ตามครูบาอาจารย์เฮาหมด ผู้ที่เว้าดีเฮาก็ฮู้จัก เว้าบ่ดีเฮาก็ฮู้จัก เฮาก็เอาไว้ในใจ อย่าไปตอบไปโต้ แม่ออกพ่อออกคือกัน พระสงฆ์องค์พระเจ้าคือกัน เพิ่นบอกว่าฟังหูไว้หู ดูด้วยตา ภาวนาด้วยใจ อันไหนมันดีมันเฮ็ดแล้วเฮาก็เอา นั่นคือได้แก่ว่าหลักธรรมะที่ครองใจของทุกคน ในเรื่องธรรมะที่เพิ่นเว้าไว้บอกว่าอธิปไตยสาม ทางโลกเพิ่นบ่ได้เว้าดอก เพิ่นมีการปกครองบ้านเมือง แต่ว่าหลักธรรมะของเฮาว่า ถ้ามีธรรมทั้งสามข้อนี้ ปกครองบ้าน ปกครองเมือง ปกครองวัดวาศาสนา บ่เศร้าบ่หมอง ปกครองวัดบ่ขาดพระขาดเณร ถ้ามีหลักธรรมะทั้งสามข้อนี้ เป็นสมภารเจ้าวัด ก็ให้เอาหลักธรรมะทั้งสามข้อนี้ไปใช้ อย่าสิถือเจ้าของ บางรูปนี่ถือเจ้าของจนพระอยู่นำบ่ได้ ญาติโยมเข้ามาใกล้บ่ได้ มี เพราะว่าคนบางทีก็หลงเจ้าของ เห็นบ่ เตขุสังฆทานก็มีอยู่ เฮาก็เห็นอยู่ คำเว้าที่สุดที่ใจก็เพิ่นเว้าไปครับ เฮาก็เห็นว่ามัน นี่เว้าบ่แม่นว่าเว้าเรื่องผู้อื่น เว้าให้เฮาเห็น เห็นบอกว่า ผมจำเป็นต้องปลด เป็นคำเว้าที่ศักดิ์สิทธิ์ แต่หลวงพ่อเพิ่นก็ถึงแก่มรณภาพแล้ว เพิ่นก็รดน้ำศพมื้อนี้ เพิ่นมีโรคประจำตัวหลาย นั่นคือได้แก่ว่าแบบอย่างที่ดี เฮามองให้เห็นว่า อันไหนบ่ดีเฮาเห็นเบิด อันไหนดีเฮาเห็น เพิ่นเฮ็ด บัดนี้มื้อหนึ่งไปเมืองอุบล ไปแถวตำบลบุ่งหวาย พระมาถามหลวงพ่อ ทางศรีสะเกษ พระเพิ่นคือไปเดินธุดงค์หลายหม่องหลายบ่อนแท้ ไปหลายสายแท้ เอาก็พากันเบิ่ง ผู้ที่ละเพิ่นไป เพิ่นไปบ่ไปได้ไปเอาเด้ เอาไปเอาให้ เพิ่นเคยเฮ็ดเป็นประจำ เป็นประเพณีของวัดเพิ่น เป็นประเพณี เพิ่นไปบอกบุญญาติโยม มันเป็น เพิ่นยังหนุ่มยังน้อย เพิ่นก็เฮ็ดได้ เฮาก็เบิ่งกันไป ก็อนุโมทนา นี่เป็นลักษณะจั่งซี้ เฮาก็เบิ่งไป เพราะว่าเดี๋ยวนี้พระสงฆ์องค์พระเจ้าเฮาก็ตายอยู่ บ่ปฏิบัติ มันก็บ่ฮู้ ก็จะบ่ได้พระเล็กพระน้อยอยู่เป็นหมู่ ก็จะบ่ได้พระเล็กพระน้อยอยู่เป็นบริวาร เพราะว่าพระเล็กพระน้อยนี่ เพิ่นมาจากพ่อจากแม่ มาอยู่นำวัดวาอารามก็อยากได้ของดี กลับไปฝากพ่อฝากแม่ นั่นเพิ่นเรียกว่าปฏิบัติบูชา คือบูชาปฏิบัติแล้ว ได้คุณงามความดี ความกตัญญูกตเวทีนี่ ไปตอบแทนบุญคุณของพ่อแม่ ของพ่อแม่ของเฮา บางคนก็บ่ฮู้เด้ ยกตัวอย่างเช่น พระอรหันต์ พระสารีบุตร แม่เพิ่นบ่ฮู้จักธรรมะ เพิ่นก็เขียนใส่กระบอกไม้ไผ่ไว้ เขียนย่างออกย่างเข้า แม่บ่ก็เห็น ปานนั้นเด้ คุมื้อนี้ก็มีคือกัน พ่อแม่บางคน จะบวชโดนนะลูกหลาน ก็มี บางคนก็บ่บวชโดนนะลูกหลาน ก็มี มันต่างกัน เพิ่นจั่งบอกว่ามนุษย์นี่ ถ้าสิฮู้ว่าจิตใจเป็นจั่งใด ให้ประนมมือของเฮานี่ขึ้น นี่มือเฮานี่ มันยาวมันสั้นบ่ท่อกัน ลักษณะนิสัยใจคนก็คือกัน เบิ่งแค่นี้ ก็ได้ข้อธรรมะเป็นข้อคิดนะ อย่างว่า งัวควายมันบ่ได้เรียนหนังสือ มันคือฟังคนฮู้เรื่อง เฮ็ดนาเลี้ยงคน ตัวนี้ก็แม่น ฉะนั้นบอกว่าคนจิตใจของคนคู่มื้อนี้ เฮาต้องเบิ่งในเรื่องการปฏิบัตินะ การปฏิบัติเพื่อเป็นบุญเป็นกุศล คืออย่างว่าวัดนี่ ถือว่าเป็นงานประจำปีของวัดก็ได้ บุญหลายเด้ พระเพิ่นมาเยี่ยม ผู้ใหญ่บ้าน ทายก ญาติโยม ถือว่าเป็นบุญหลาย หาคุณค่าบ่ได้ สิมาเปรียบราคาบ่ได้ เพราะว่ามันบุญหน่อย วัดอื่นบ่มีโอกาสได้ต้อนรับพระสงฆ์องค์พระเจ้า บ่มีโอกาสที่ได้ฟังเทศน์ฟังธรรม จากครูบาอาจารย์ผู้เพิ่นมีบทบาทในการแสดงธรรมให้เฮาเห็น เว้าก็เว้าได้อยู่ คืออาตมานี่ก็เว้าไปเรื่อยๆ พอเว้าได้ แต่ว่าให้รู้หลักธรรมะในเรื่องการปฏิบัติขัดเกลาจิตใจต้องผู้เพิ่นเชี่ยวชาญ ฉะนั้นการสอนธรรมะนี่ต้องฮู้ธรรมะ ถ้าบ่ฮู้ธรรมะแล้วไปสอนนี่ผิด ผิดแล้วนี่มันยิ่งอันตรายกว่าเอาไฟจูดศาสนาอีก ฉะนั้นเพิ่นบอกว่า ใคร่ครวญก่อนแล้วจึงค่อยพูด ให้มีสติ ใคร่ครวญก่อนแล้วค่อยพูด เมื่อเฮาบ่เว้า เฮายังเป็นนายคำพูดอยู่ เวลาเฮาพูดออกไปแล้ว คำเว้าของเฮามันจะเป็นนายของเฮา ผิดถูกเฮาก็จึงรับ ฉะนั้นจึงระมัดระวังในส่วนนี้ เอาละเนาะ แม่ออกสุผู้สุคน ครูบาอาจารย์ ผมก็นั่งนานบ่ค่อยได้ เอาสุขภาพร่างกายเป็นที่ตั้ง มื้อนี้ก็ขอถวายความเคารพนับถือศพหลวงปู่เจ้าอาวาส อดีตเจ้าอาวาส ขอแสดงความนับถือเจ้าอาวาส และเจ้าคณะตำบลเพิ่นมาต้อนรับ ขอแสดงความนับถืออาจารย์พระครูจารุธรรมพิมล อาจารย์วิสุทธิ์ พระเถรานุเถระทุกรูป ที่พากันมาเผยแผ่ธรรมะมื้อนี้ เป็นสิ่งหนึ่งที่พวกเฮาทั้งหลายจะต้องจดจำ นำข้อวัตรปฏิบัติอันดีงามของอาจารย์พระครู เพื่อปฏิบัติ เฮาปฏิบัติธรรม แต่ว่าเพิ่นได้จั่งใดที่ได้ญาติได้โยม ให้ญาติได้โยมเพิ่นได้นำไปปฏิบัติ เพื่อให้อยู่เย็นเป็นสุข ปราศจากทุกข์โศกโรคภัย ในที่สุดนี้ก็ขออ้างเอาคุณงามความดี คุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ที่ญาติโยมได้เคารพนับถือมาตั้งแต่พ่อแต่แม่ของเฮา ก็ให้พากันเจริญรุ่งเรือง ในพระธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า สิ่งใดที่ดีงาม ครูบาอาจารย์เพิ่นนำธรรมะมาให้ เฮาก็นำไปปฏิบัติ เพื่อเป็นผู้งอกงามศรัทธาในพุทธศาสนา ด้วยอำนาจบารมีธรรม ขอให้ทุกท่านมีความสุขความเจริญกันทุกท่านเทอญ เอวังก็มีด้วยประการฉะนี้ สาธุ วันที่ 10 กุมภาที่จะถึงนี่เป็นวันเอาบุญอยู่บ้าน บุญก็คือ อาตมาบ่ได้เคยเฮ็ดบุญใหญ่จักเทื่อ เป็นงานฉลอง เป็นงานฉลองอายุหยังก็ตาม สัญญาบัตรพัดยศหยังก็ตาม บ่ได้ฉลองจักเทื่อดอก ลูกหลานเขาเลยสิจัดงานให้ ก็ได้มูลพระสงฆ์องค์พระเจ้าที่เคารพนับถือฮู้จักกัน ไปร่วมบุญในวันที่ 10 กุมภา ฉะนั้นก็จึงบอกกล่าวข่าวออกตนญาติโยมให้อนุโมทนาบุญนำกันเด้อ ผู้ไปได้ก็ให้ไป พระสงฆ์องค์พระเจ้าของเฮาคือกันทุกรูปทุกนาม ขอเจริญพร ขอขอบอกขอบใจ ถวายความนับถือ สาธุ ธุ สาธุ อากราบแผ่ความเมตตา พระเดชพระคุณหลวงพ่อ ลำดับต่อไปคณะสงฆ์ ให้เฮาได้กราบหลวงพ่อใหญ่